이거 여기만 이렇게 위에 뜯고 여기 쭉 잡아당기면 쉽게 펴지는 거 아세요? 냉면, 밀키트. 제가 참소스를 진짜 좋아하는데 겨자 버전이 있는 거예요. 촉개냉면 해먹을 때 쓰려고 사봤어요. 아니 근데 여기를 잡고 뜯어야 되는데 여기가 부러져가지고 어떻게 해야 될지 모르겠는데요? 어? 오, 성공. 여기에 겨자맛 참소스를 부어주고 파프리카에 만두속 채워가지고 치즈 뿌려서 구운 거예요. 야옹. 에? 야옹. 안녕. 아. 이게 창문이 많아서 여름에 쓰기 좋아. 먹는 게 제일 무거워요. 선풍기.
내일은 의자를 만들어 보겠습니다. 이자카야가 좀 그리고 허니를 가져왔습니다. 허니를 듬뿍 넣고 얼음. 오, 완전 그대로인데요? 아, 최고. 아. 냉면에 먹을 거예요. 육수를 부어주고 오이, 닭고기, 그다음에 아까 싸온 파프리카 고기 구이도 같이 먹을 거예요.
고기를 잘 넣겠습니다. 와. 완전 소녀네 이건 또. 그냥 약간 기다리는 동안 양념장을 만들어 볼게요. 얘네를 붓기만 하면 끝이랍니다. 엄청 간단하죠?